ามตังบน ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน กลับมาเถิด ศีลธรรม กลับมาเถิด กำลังเกิดภัยร้ายอันใหญ่หลวง แก่สัตว์โลกทั่วถิ่นจักรวาลปวง น่าเป็นห่วงความพินาศฉกาจเกิน กลับมาเถิด ศีลธรรม กลับมาเถิด ในโลกเกิดกลียุคอย่างฉุกเฉิน หลงวัตถุบ้าคลั่งเกินบังเอิญ มัวเพลิดเพลินสิ่งกาลีมีกำลัง กลับมาเถิด ศีลธรรม กลับมาเถิด ความเลวร้ายลามเตลิดจนหมดหวัง รีบกลับมาทันเวลาพาพลัง มายับยั้งโลกไว้ให้ทันการ ยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประการ อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นรัตนแก้วเจ้าสามประการตี้สำคัญยิ่ง เป๋นตี้สักการะกราบไหว้ปู๋จาอันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาต้านผู้อำนวยการสถานี คือต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ พร้อมเจ้าหน้าตี้ทีมงานช่างเทคนิค สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในเมตตาบารมีของท่านผู้อำนวยการ ท่านอาจารย์พระปลัดประเสริฐ พร้อมทีมงานสถานีวัดหนองก๋าย สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาบารมีของต้านผู้อำนวยการหลวงป้อต้านพระครูโฆษิตปริยัติยาภรณ์ และเจ้าหน้าที่ช่างเทคนิคผู้ควบคุมการกระจายเสียง สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในเมตตาบารมีของต้านพระครูสุธีสุตตสุนทร ต้านผู้อำนวยการสถานีและเจ้าหน้าที่ช่างเทคนิคของสถานี ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ร่วมกั๋นลิงก์สัญญาณจากแม่ข่าย เผยแผ่น้ำธรรมกำสอนสู่ศรัทธาประชาชน และเจริญปอนญาติโยมศรัทธานาบุญตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ หรือตี้เรียกขานกั๋นว่าวังสิงห์คำใต้ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำปาเอาธรรมะ สาระธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะทุกท่าน เป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ มีนัดปบปะกั๋นฟังเตสน์ฟังธรรม ส่วนปี้น้องตางจังหวัดเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อยามค่ำยามคืน เป๋นประจ๋ำตึงวันตึงวัน ขอบพระคุณต้านผู้อำนวยการทุกสถานีแถมครั้งนึ่ง ตลอดจ๋นญาติโยมสาธุชนทุกท่าน จุตี้จุหนจุแห่ง ตี้ได้ติดต๋ามฮับฟังด้วยดีเสมอมา ปะกั๋นวันนี้ก็เป๋นวันหยุด เป๋นวันอยู่บ้านอยู่จอง หรือบางท่านบ่ได้หยุด ก็อาจจะไปทำก๋านทำงานกั๋นต๋ามปกติ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขก๋ายสุขใจ๋ของทุกท่านเน่อ และวันนี้อาจจะเป๋นวันครบรอบวันคล้ายวันเกิดของญาติโยมศรัทธาหรือของท่านผู้ใด ตางรายการก็ขออำนวยอวยปอนหื้อเจ้าของวันเกิดวันนี้ จงมีความสุขก๋ายสุขใจ๋ ปรารถนาอันใดหื้อสมความมุ่งมาดปรารถนาเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของพระธรรมเตสนา คันธคาตกะพญาคังคาก ตี้ได้นำมาเตสน์หื้อญาติโยมได้ฮับฟังกั๋นผ่านป๊นไปได้ 10 กว่าต๋อน ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้า ได้เสด็จไปสู่ยังเมืองนาคาเมืองนาค แล้วก็ต่อไปสู่ยังเมืองแถน ซึ่งเมื่อไปเถิงเมืองนาค โพธิสัตว์เจ้าก็ได้ไปถามความเป๋นมาเป๋นไปว่า เป๋นจาใดเหตุจาไหนหนอ ฟ้าฝนเถิงบ่ตกต้องต๋ามฤดูกาล เกิดความแห้งแล้งทั่วสารทิศ จาวบ้านจาวเมืองเดือดฮ้อน สิงสารสัตว์ก็เดือดฮ้อน ต้นไม้ต้นตอกก็แห้งเหี่ยวต๋ายไปเพราะอะหยังกา พญานาคก็เล่าเรื่องราวต่างๆ ตี้เกิดขึ้น เป๋นเพราะพญาแถนได้โขดได้เกียด ว่าเมื่อก่อนนั้น บ่ว่าจะเป๋นเมืองมนุษย์เมืองใดก็ต๋าม เถิงกาละเวลาก็จะต้องเตรียมสิ่งของ เตรียมของ เครื่องสักการะปู๋จาสังเวย ปู๋จาแถน แต่มาหลังๆ นี้ เมื่อต้านเจ้าพญาคังคากได้สร้างบ้านแป๋งเมือง จาวบ้านจาวเมืองก็หันมาส่งเสบียง มาเคารพนับถือยังองค์ต้านเจ้า จ๋นลืม ตี้จะส่งปัณณาการเครื่องสักการะ ไปน้อมถวายพญาแถน ซึ่งพญาแถนเกยได้ฮับ แต่หลังๆ บ่ได้ฮับ คือไปหลงไปลืมเปิ้น แล้วก็ประกอบกับความเปลี่ยนแปลง เกิดขึ้นในสังคม จากคนตี้เกยมีศีลมีธรรม เกยเข้าวัดฟังเตสน์ฟังธรรม บำเพ็ญหื้อตาน ฮักษาศีล เจริญภาวนา แต่พอโลกา โลกมันเจริญ หรือว่าเปลี่ยนแปลงไป จากตี้เกยเข้าวัดก็บ่เข้า จากตี้เกยนับถือป้อนับถือแม่ครูบาอาจ๋ารย์ เกยไหว้สาสักการะของดี ต่างก็ปากั๋นละเลยเพิกเฉย บ่ไหว้บ่สาละ ความมีสัมมาคารวะก็ลดน้อยถอยไป ความเคารพนับถือผู้อาวุโส ป้อแม่ ผู้มีพระคุณครูบาอาจ๋ารย์ ก็ลดน้อยไป ความหันแก่ตั๋วก็เกิดขึ้น สังคมวิปริตแปรปรวนไป ก็เกิดภัยพิบัติต่างๆ ขึ้นได้ พญาแถนก็โขดก็เลยสั่ง ปิดกั้นน้ำทุกตี้ทุกประตู๋ บ่หื้อน้ำตก ในต๋อนนี้ ตางพญานาคก็ได้นำเรียนหื้อโพธิสัตว์เจ้าได้ฮู้ได้ทราบความเป๋นไปเป๋นมา ตี้มาตี้ไปว่ามันเกิดอะหยังขึ้น โพธิสัตว์เจ้าเมื่อฮับทราบอย่างอี้ก็จะไปสู่ยังเมืองแถน ไปอู้ไปเอ่ย ไปถามอะหยังต่างๆ กับพญาแถน เรื่องราวจักเป๋นจาใด ขอเจียเจิญเจริญปอน ญาติโยมศรัทธานาบุญเฮาตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธคาตกะ พญาข้างคาก ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณโพธิสัตโต นะกะราชัสสะ นะกะรัง ยัตวา อุทะกัง นะอัฏฐิราเชนะ ชะโต โหติ สาธะโว ฟังรา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำปฏิต่อต๋ามบาทข้อบาลี บทหลังมีไปแจ้งดังจักแสง บอกไขเล่าเตสนา หื้อฮู้เก๊าต๋ามมีบัดนี้แลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า ปะนะโพธิโต นะกะราชัสสะ นะกะรัง ยัตวา อุทะกัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม อันว่าหน่อหอคำยศอาจกั๋น นาคราชใค่จา ได้ฮู้ขีดยาถี่แจ้งว่าบ้านเมืองแห้งแล้งหลายปี๋ ฝนบ่มีหยาดย้อย ย้อนว่าแถนถอยใจ๋หาญ กระตำก๋านกระหยาบบ่สุภาพเหลือหลาย หน่อมุนีนายน้อยนาฏ กึ๊ดถ้อยวาดในใจ๋ว่าจักเยียะสันใด นั้นเล่าหื้อแถนปู๋เจ้ายินดี ไขยังบกธรณีน้ำกว้าง อันอยู่ต้าตางเมืองบน ห หื้อเป๋นฝน นั้นเล่าตั้งแต่เก๊าเมินมา ควรเฮาราอย่าจ๊า เฉพาะนารีไปสู่ในตี้อยู่ดินแดน ขอหื้อแทนใจ๋ใฝ่ ป่อยน้ำใหญ่บกธรณี เป๋นฝนมีสู่ห้องแดนเขตต้องโลกา หื้อสัตตามวลหมู่ได้กิ๋นได้ใจ๊อยู่เจยบาน จักจะขานกล่าวถ้อยหื้อแทน ปล่อยยังน้ำมาสู่ปายต่ำโดยดี กั๋นว่าแทนกาลีกระด้าง บ่ปล่อยน้ำกว้างวางวน มาสู่เมืองคนปื้นราบ ก็จักรบผาบราวีหน่อมุนี กึ๊ดแล้วก็ถามเต๊าแก้วนาคาว่า ข้าแด่เต๊าราชา ยศใหญ่อันว่าหนตางไต่ไปสู่ยังตี้อยู่เมืองแถน ตางเขตแดนนั้นเล่ายากง่ายเต้าสันใด เฮาจักไปนั้นไส้ จักไปได้หรือจา ขอใค่จาจะบอกจี๊ หื้อแจ้งถี่ต๋ามมีแด่เต๊อะ เมื่อนั้นนาคราชา ก็ใค่จะตอบถ้อยว่า ข้าแด่เจ้ายอดซอยจอมไตร หนตางไปไปนาไปสู่ฟ้าเมืองแถน บ่มีแดนไต่เต้า ย้อนแถนเจ้าอยู่สร้าง แดนต้าตางเมืองบน จุมหมู่คนลุ่มไต้ ไปยากแต๊ไส้เป๋นหมาย หน่อมุนีนาย น้อยนาฏต้องขี่รถราชวิเศษ ยิ่งไปฮอดเขตเถิงแดน จุมหมู่แถนนั้นไส้ ฤทธีใจ๊สามาน ย่อมอาจหาญรบผาบ จุมหอกดาบปืนไฟ กั๋นเอาไปผาบสู้ ย่อมย่อยู้หักงอ กั๋นไปต่อสะต้าน ย่อมป้ายก๊านพระนี ย้อนสัตตเปตมีหลายหลาก จักแป๊มันหากเหลือใจ๋ เจ้าจักไปนั้นเล่า จุ่งเอาเต้าเจ้าตังหลาย เสนานายอำมาตย์อันมีสิบปราสาทกุญยำ เต้าหอคำต่างเตศ อันอยู่เขตโลกา ตังสัตตามวลหมู่ถ้วนหน้ากู้ตั๋วตน ฮบกับแถนเมืองบนนั้นไส้ จิ่งผาบได้เป๋นตราแลนาเจ้าเหย ตังสุดตั๋วในกาละนั้นเล่า เจ้าหน่อเนา พญาข้างคากกั๋นพญานาคใค่ปัน ก็เร็วปันบ่จ๊า บอกเจ้าฟ้านาคราชา ว่าต๋นเฮารานี้เล่า จักไต่เต้าไปสู่ยังตี้อยู่เมืองบน เปื้อขอต๋นเจ้าแถนถ้อย ได้รีบป่อยน้ำกว้างสู่ต้าตางโลกา ก๋านแถนนั้นนาถ้อยจ๊า บ่ปล่อยน้ำต้าสันใด เฮาจักไหว้ผาบสู้ หื้อแถนฮู้กองดี ว่าเป๋นเต๊าปุรีแต่เล่า สังละกองเก๊าโบราณ แต่เมินนานแต่ก่อน เขาบ่ผ่อนหายหน ก๋านฤดูฝนมาฮอด ก็ป่อยตกตอดลงสู่ยังตี้อยู่โลกา หื้อสัตตาโลกไตได้กิ๋นใจ๊ยินดี ก๋านหน่อมุนียอดซอยจ๊ากล่าวถ้อยสุดกำ เต๊าหอคำนาคราชก็โอกาสขีญา ว่าข้าแด่มหาราชเจ้า กั๋นจักไต่เต้าไปสู่ยังตี้อยู่เมืองบน รบกับต๋นแถนเต้าผู้ผาบดาวปาลา เฮามีโยธาอันหมื่น บ่เกยตื่นสงคราม เกยลองจามผาบสู้ บ่ห่อนหูถอยหน ตางไปบนจั๊นฟ้า ยากยิ่งกว่านานำ จักหื้อโยธาหมู่จ้างไปก่อสร้างตางเตียว หื้อได้เร็วไปผาบกั๋นแถนหยาบจังไร เต้าหอใจ๋นาคราชได้โอกาสไขกำ หื้อหน่อทรงธรรม ต๋นยอดสอยฮู้เรื่องถ้อยจุประก๋าน หน่อโปธิญาณเจืองเจ้า กั๋นฮู้เก๊าความใน ก็จ๋ากำไปโอกาส ลาเต้านาคราชคืนสู่ในตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุเจ้าตังหลาย ต๋นเป๋นสายอริยจาติละเสี้ยงขาดตัณหา อันว่าหน่อปุทธาหนุ่มเนากั๋นลาเต้าเจ้าบาดาล ก็ปาโยธาหารมวลมากออกเมืองนาคนาคี เต้าปุรีอาจกล้าก็ส่งหน่อลาบุญนาเถิง ทาราใหญ่กว้างแดนต้าตั้งสาคร เต้าปุทรนาคนามก็เอาแก้วพร่ำใส่สีเป๋นแก้วดีบ่ไร้ก้าควรได้เตียมเมืองจักปันบุญเรืองยอดซอย ก็กล่าวถ้อยขีญาว่าแก้วนี้นา ติปเตศคุณวิเศษเหลือหลาย ก๋านญิงจายโลกใต้ได้ถือไว้กับตั๋ว บ่ต้องกลัวกั้นอยากตุ๊กข์ลำบากเคืองขีภัยยะนี กลอยกลาดเคราะห์อุบาทว์หายโหน จุมหมู่คนน้อยใหญ่ บ่ว่าใก้และไก๋ย่อมมีใจ๋ ฮักขอดบ่ละตอดเรารา อันรัตนานี้เล่า จักปาหื้อเจ้าเจยบาน เต้าบาดาลกล่าวแล้วก็เอาแก้วดวงใสหื้อหน่อหอใจ๋น้อยนาฏโอรสราชมิถิลา หน่อปุทธายอดซอยก็ตอบถ้อยว่าตี้ว่า ข้ายินดีหลายแลตี้ได้แผ่จูหนุน จักบ่ลืมกุณต้านเจ้าตราบต่อเต้าเมื่อมอน หน่อภูธรกล่าวแล้วก็ลาโตเต้าต๋นแก้วนาคา ปาเอาโยธามวลหมู่ลงไปสู่วังธาน โดยบุญสมปานบ่ผ่อน อันเจ้าน้อยอ่อนได้บำเพ็งมา สมุทรคงคากว้างใหญ่ก็ยะจ้องไว้เป๋นตาง หื้อหน่อหอขวางน้อยนาฏ ตังอำมาตย์เตียมใจ๋ เสนาในหนุ่มเฒ่าได้ไต่เต้าไปดี ก๋ายะอินทรีย์นั้นใส บ่เปียะน้ำได้เสียคน ต่างเตียวหนบ่จอด ต่อเต้ารอดกำนา แดนโลกลาจุมปูเจ้าบุญจู น้อยนาฏป่าอำมาตย์โยธา จากทาราใหญ่กว้างแดนต้าตั้งสากร ขึ้นเกาะดอนบ่จ๊าอันเป๋น น้ำต้าเมืองคนเมืองต๋นก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ต๋นเต้าเจ้ามิถิลา ฮู้ขีดยาแจ้งจอดว่าลูกมาฮอดเถิงแล้ว ยังเวียงแก้วราชธานี เต๊าปุรีเจ้าจ๊างก็หื้อแต่งฮังดังดา ยังโยธาอำมาตย์ตังรถราชเร็วไว ว่าเฮาจักไปน้ำต้าฮับลูกลามาเมือง เสนาเรื่องหนุ่มเฒ่าฟังเต๊าเจ้าไขปาน ก็ปากั๋นไหว้วาด ห้างจ๊างอาจมงคล ตังรีบปนมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว แล้วรีบเลี้ยวไปไกล นบน้อมไหว้ทูลสาเตียวปลายศอาจ เต๊าปลายศอาจ ก็หื้อนางนาฏเตวี และนางสายสาลีสะใภ้ งามบ่ไร้อุดรขู ขึ้นขี่จูจ๊างแก้วตั๋วเลิศแล้วงางอน ส่วนต๋นผู้ถ่อนเจ้าฟ้าก็ขี่จ๊างกล้ามงคล นำรีบปนหนุ่มเฒ่ารีบไต่เต้าไปสู่ยังตี้อยู่กงกา ตี้หน่อพุทธายังจอดกั๋นไปรอดตี้หมาย หน่อมุนีนายน้อยอ่อนก็มาฮับต้อนปิต๋าตังมารดายอดซ้อย และนางอ่อนน้อยอุดรขู หน่อบุญจูหนุ่มเนาก็ไหว้ป้อแม่เจ้าตังสองขา แล้วไขจากล่าวถ้อย มีบอดน้อยหลายประก๋าน ว่าลูกมีใจ๋บานหลายแหล่ อันป้อแม่บุญนาได้มาหาลูกหลาน เถิงน้ำต้านาตีเมืองนาขี นักน้ำก็แห้งล้ำเป๋นผง ฝนบ่ลงหยาดย้อย ตั๋วลูกน้อยกล้าพรากไปเมืองนักหลายปี๋ โขงปุรีเฮานี้ฝนยังลี้หายหน หรือมีฝนย้อยหยาดย้อยหยาดตกบ่ขาดเริงเริงนั้นจา ตี้นั้นนา สองป้อแม่ก็กล่าวแก่กำดีว่า ตั้งสายสะหลีลูกไท้ไปเมืองไต้บาดาล แม่ผ่อมองผ่านค่ำเจ้า ส่วนป้อเจ้าก็ขี่มองได้แต่กองหาลูก ใจ๋ติดผูกคืนวัน ลูกได้ผันปอกเต้ามาหาป้อแม่เจ้าเดิมอ่อน ก็หายอาวรณ์ต่ำก้อย ตุ๊กจ่องหอยหายหนี ส่วนสายสะหลีหน่อลางามเงื่อนฟ้าอุดร ใจ๋อาวรณ์ข้ามเจ้า กองหาเจ้ายามวันแลนา สี่กษัตราป้อแม่ลูก อู้ตวนถูกจากั๋น มีใจ๋มันจมจื้นปีติตื่นเจยบานก็มีหั้นแลนา ในกาละยามดีมาไขว่ อำมาตย์ใหญ่ปุโรหิตา ก็ทูลสาโอกาสหื้อเต้าราชตังสี่ได้ขึ้นขี่จ๊างแก้วตั๋วเลิศแล้วงางอน หน่อผู้ทอนหนุ่มเฒ่า ก็หื้อป้อแม่เจ้าสายใจ๋ ขี่จ๊างใจ๋อาจกล้า ส่วนนางหน่อลาอุดร ก็ขี่จ๊างปอนตั๋วเลิศแล้ว กับหน่อแก้วสามิกา นำโยธามวลหมู่ บ่ายหน้าสู่มาเมือง โยธาเรืองหนุ่มเฒ่า แวดล้อมเจ้าใหญ่ใหญ่ ดูตางตงไพรป่ากว้าง สองป้างข้างตึบตาน เป๋นผาจันหลิ่งจ้วย เป๋นห้อมห้วยเลิกล้ำ เป๋นตี้น้ำปงจ๋ำ ตางดงดำป่าใหญ่ ก้อยเตียวไต่ผายผาน รอดต๋าวันต่ำจ๋า จักค่ำลาจ๋นต๋า จุมโยธาหนุ่มเฒ่า และกษัตริย์เจ้าตังสี่ ก็มารอดตี้เวียงใจ๋ ก็โผดขึ้นไปผาสาท นั่งแต้นอาจหอจันทร์ ก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัตถา อาหา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋น เป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ้าป้ำเป็งธรรม ส่วนว่าหน่อหอคำอ่อนน้อย กันรอดผาสาทซอยหอจันทร์ ก็ใค่ปันโอกาสหื้ออำมาตย์เตียมใจ๋ เสนาในผู้ใหญ่อันใส่ไว้ต่างต๋า ตังโยธาหนุ่มเฒ่า อำมาตย์เก๊าโหราจารย์ ตังคนหาญมวลหมู่ มาจุมนุมอยู่เร็วไว โยธาในอำมาตย์ กันเต๊าราชไขปัน ก็ปากั๋นบ่จา พร้อมอยู่หน้าหอคำ หน่อทรงธรรมยอดซ้อย ก็กล่าวถ้อยขีญา เซิ่งโยธามวลหมู่ อันพร้อมหน้าอยู่ใหญ่ๆ ว่าดูราต้านตังหลายเหย หนุ่มเฒ่า บัดนี้เล่าเมืองเฮาแล้งบ่เบา ไปไขว้ตั๋วเมืองใหญ่ราชธานี ดังจุปี๋แต่ก่อนเจ้นปู่หม่อนปิตา ก๋านฤดูมาไขว้รอด ฝนก็ตอดตกลงในแขวงโขงลุ่มฟ้า หื้อสัตว์โลกลาเจยบานภักษาหาร ข้าวน้ำมีพร้อมพร่ำเหลือหลาย หื้อญิงจายน้อยใหญ่สุขบานไขว้เมินมา บัดนี้นาแห้งแล้ง น้ำเหือดแห้งเขินทราย ต้านตังหลายมวลหมู่ก็ได้ฮู้และหัน ย้อนเหตุมันแต่เก่า ยังมีเต๊าเจ้าหยาบจา อยู่เมืองฟ้าเขตแดน จื้อว่าพญาแถน เต๊าไทยมันโขดไหม้เคืองขี กระตำบ่ดีเลือดล้ำ เยียะกั้นน้ำสายฝน บ่หื้อตกหนมาสู่ยังตี้อยู่โลกา เหตุนี้นาเฮานี้สมควรตี้จักไปสู่เวียงใจ๋แถนเจ้า ไปบอกเล่าตั๋วมันว่าหื้อเร็วปาน อย่าจ๊าปล่อยน้ำกว่าสายฝนมาเมืองคนลุ่มใต้ หื้อสัตว์น้อยใหญ่เจยบาน ก๋านว่านานเนิ่นจ๊า เยียะสวกอวดกล้าถือดี เฮาจักตี๋ผาบสู่หื้อได้ฮู้เป๋นต๋าย ต้านตังหลายใหญ่น้อยได้ฮู้ถ้อยสัญญา หื้อดังดาแต่งสร้างยังมาจ๊างเตียววาย โยธาในสี่หมู่หื้อพร้อมอยู่เตียวปันกั๋น เต้าหอจันทร์กล่าวแล้ว อำมาตย์แก้วต่างต๋า ตังเสนาหนุ่มเฒ่า โยธาเก๊าคนในก็เลียวไวบ่จ๊า ห้างจ๊างม้าดังดา ตังโยธามวลหมู่พร้อมหน้าอยู่บัดเดียว แล้วรีบเตียวไปไหว้ต๋นเต้าไทยทรงญาณก็มีหั้นแลนา ก๋านยามดีมาไขว้ ยามโจคใหญ่เติงตัน หน่อทรงทันบ่จ๊า ปานางหน่อลาอุดร ขี่จ๊างปอนเผือกแก้วตั๋วเลิศแล้วมงคล นำรีปนมวลมากออกไปจากปุรี โยธามีสี่หมู่ไล่หลังลู่ตวยไป เข้าดงไพรเถื่อนทอง เยียะโห่ร้องเนืองนาน เต้าผายพันพระผาบ ถือหอกดาบสะสน จุมรีปนอ่านหมื่น ต่างระรื่นใจ๋หาญ ดันดงด่านป่าไม้ ข้ามดอยใหญ่ผาจัน ได้เกิ่งวันเป๋นหมอก ก็ผดออกดงราม รอดสนามใหญ่กว้าง เป๋นตี้สร้างตังไปสู่เวียงใจ๋แถนบาป เปื้อไปรบผาบต่อโจร จุมรีปนอ่านหมื่น ต่างระรื่นใจ๋หาญ ดันดงด่านป่าไม้ ข้ามดอยใหญ่ผาจัน ได้เกิ่งวันเป๋นหมอก ก็ผดออกดงราม รอดสนามใหญ่กว้าง เป๋นตี้สร้างตังไปสู่เวียงใจ๋แถนบาป เปื้อรบไปรบผาบต่อโจร หน่อตัดสะปนบ่จ๊า ก็ลงจ๊างกล้าหัตถี แล้วไขว่าตี้โอกาสหื้ออำมาตย์โยธา สร้างมักกาไปสู่ยังตี้อยู่เมืองแถน ก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสบ่เศร้า ทุกค่ำเจ๊าปร่ำเป็งธรรม ส่วนหน่อหอคำต๋นผ่องแผ้ว กั๋นรอดแล้วสนามกว้าง ก็ลงจากจ๊างบัดเดี่ยว แล้วจะเหลียวบอกเล่าหื้ออำมาตย์เก๊าโยธา สร้างมักกาไปสู่ยังตี้อยู่เมืองบน จุมรีปนหนุ่มเฒ่ากั๋นเต้าเจ้าไขปัน ก็ปากั๋นบ่จ๊าถากถางหญ้าดงขวาง เปื้อเป๋นตางไต่เตียวไต่ไม้น้อยใหญ่ในดง ก็ล้มลงแหลกเสี้ยง เป๋นหนตางเกลี้ยงบัดเดี่ยวก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า นาคราเจ้าต๋นอาจปานาคราชมวลหมู่เข้ามาสู่เมืองคน ปากั๋นขนเอาหิน ขนเอาดินลงใส่ ถมน้ำใหญ่สาคร เป๋นเกาะดอนบ่จ๊า ครุฑอาจกล้าอ่านหมื่น มีใจ๋จื้นยินดี จ้วยหน่อมุนียอดซอย เอาหินน้อยใหญ่น้อยดอยผา ขนเอามากองก่อสูง เป๋นจ้อเร็วไว เป๋นตางไปบ่จะดารอดฟ้าปายบน เขตแดนหนแถนเจ้าอันอยู่เฝ้านาตี โบกขรณีใหญ่กว้างอันอยู่ข้างผาจันทร์หั้นแลนา ตะตา ในกาละนั้นไส้ พวกน้อยใหญ่ตังหลาย อยู่ดินทรายนั้นโสด นับอ่านโกฏเป๋นตรา กั๋นฮู้ขีญาบ่จาก็ออกจากกว่าฮูต๋น จ้วยหน่อตัสปนยอดซอย พวกตั๋วน้อยเจียงจิน ก็ขนเอาดินมาก่อต๋ามฮอยต่อหินผา อันเขานำมากองก่อบ่หื้อได้เฟือนไหว แป๋งตางไปจั๊นฟ้า ยากยิ่งกว่าใจ๋หมาย สัตว์ตังหลายมวลหมู่กระตำอยู่คืนวัน สามัคคีกั๋นแต่เล่า จ้วยหน่อเนาทรงญาณ โดยบุญสมปานแต่ก่อน อันเจ้าน้อยอ่อนป้ำเป็งมา ตางมักกาเส้นใหญ่อันจักไต่ไปผาบ ยังแถนบาปกาลี ก็บัวระมวลดี เมี้ยนจอดแต่เมืองนคร รอดเมืองแถนยาวนับแสนหมื่นโยชน์ ไก๋บ่โหดเป๋นหมายแลนา นิทธิตังขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุคันธคาตกะ พญาคางคากก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลายก็ได้ฟังรัสธรรมเตสนา คันธคาตกะ พญาคางคาก จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 13 ของพระธรรมเตสนาในวันนี้ ฟังแล้วเก็บแกะกรไกแก่นสาร น้อมนำไปคิดพิจารณาเน่อ มาเถิงต๋อนนี้โพธิสัตว์เจ้าคันธคาตกะ ก็จะได้นำปาบริวารมวลหมู่ เหล่าเสนามาตย์ตังหลาย เดินต้าเดินตางไปยังเมืองแถน ซึ่งก็เป๋นแดนตี้ไก๋ปอควร หนตางไปก็ยากนักแก ต้องก่อต้องสร้างต้องแป๋งไป บ่เต้าแต่นั้นก็มีหมู่พญานาคตังหลาย ตลอดจ๋นสิงสารสัตว์น้อยใหญ่ ก็มาจ้วยกั๋นเตื่อมตุ้มแป๋งหนตาง เปื้อจะไปสู่เมืองแถน ญาติโยมตังหลาย สารธรรมในต๋อนนี้ก็เปรียบเสมือนเฮาจะแป๋งหนตางตี้จะไปสู่เมืองฟ้าและเนรปานนั้นน่ะ ถ้าเฮาบ่สร้างบุญบ่สร้างกุศลหนตางหยังไว้ หนตางไปหน้าก็จะแห้งแล้ง อย่างเงี้ย บ่มีน้ำฟ้าน้ำฝนหยังอะ นั่นก็คือบุญกุศลบ่ได้เตื่อมได้แท่งหื้อเฮาได้อยู่สุขสำราญ ตรงกั๋นข้าม หากเฮาได้บำเพ็ญจ๋ำศีลกิ๋นตาน แป๋งหนตาง เผี้ยวถางหนตาง ตี้เฮาจะไปสู่เมืองฟ้าเนรปาน โดยก๋านมีศีล มีธรรม จ้วยเหลือ สงเคราะห์ อนุเคราะห์ ซึ่งกั๋นและกั๋น อย่างบ่าเดี่ยวนี้ปู่แถนย่าแถนมันบ่ได้สงเคราะห์ไง ก็เลยต้องบ้านเมืองเดือดฮ้อน นี่คือข้อคิดธรรมะ ถ้าเฮาอยู่ตวยกั๋น มีใจ๋อบอ้อมอารีกั๋น มีหยังก็แบ่งสรรปันกั๋นไป บ่จิบ่หวงไว้คนเดียว เหมือนอย่างพญาแถนหวงน้ำไว้บ่าเดี่ยวเนี่ย เพราะโขด เอาโทสะตั๋วว่าโขดแล้วก็บ่แบ่งบ่สรรกั๋นไป มีกิเลสตัณหาเข้าพอกพูน สุดท้ายก็จะเดือดร้อน ฉะนั้นเฮาจ้วยกั๋นเน่อ สร้างแป๋งหนตางไปสู่เมืองฟ้าและเนรปาน ก็โดยก๋านมีศีล มีธรรม ประพฤติปฏิบัติต๋ามหลักธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้า หรือองค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์ได้ชี้แนะ ชี้นำ บอกสวรรค์ บอกนิพพาน แป๋งหนตาง นำปาหมู่เฮาแล้ว เฮาก็ต้องจ้วยกั๋นร่วมกั๋นติดต๋าม สร้างกุศลคุณงามความดี แป๋งตางตี้จะไปสู่เมืองฟ้าและเนรปานเน่อ ฝากไว้กับญาติโยมศรัทธานาบุญตังหลาย นำไปกึ๊ดพิจารณา วันต่อไปก็ก้อยฟังกั๋นในเรื่องของคันธคาตกะพญาข้างคาก วันนี้ก็โป่งวางในต๋อนนี้ไว้แต่เพียงเต้าอี้ ก่อนตี้จะได้รับรายงานก๋านฮับฟังนั้น วันนี้ขออนุโมทนาบุญ ขอบคุณญาติธรรม ญาติโยมสาธุชนตังหลายเน่อ เมื่อตะวาก็ได้มีญาติธรรม ญาติโยมได้มาฮ่วมกิ๋นฮ่วมตานกับตางวัด ก็ขออนุโมทนาบุญ ขอบคุณกับต้านนาวาอากาศโทจันยา นาวาอากาศโทจันยา จันยาศรี พร้อมกั๋นด้วยญาติกาปี้น้อง ได้น้อมนำปัจจัยไตยตานมาร่วมโมทนาบุญ อุทิศกุศลหื้อคุณป้อบุญช่วย จันยาศรี คุณแม่จร จันยาศรี โยมนงลักษณ์ จันยาศรี ผู้ถึงแก่กรรมไปเน่อ ขอบคุณเป๋นอย่างยิ่งกับต้านนาวาอากาศโทจันยา จันยาศรี มา ณ โอกาสนี้ตวย ขออนุโมทนาบุญขอบคุณกับโยมขวัญนภา จันยาศรี จ่าอากาศเอกยงยศ จันยาศรี ก็นำปัจจัยมาร่วมบุญกุศลสร้างพระเจ้าทองคำ อุทิศบุญกุศลหื้อคุณตาคำ มณีรัตน์ คุณยายจันทร์คำ มูลสุรินทร์ ผู้ถึงแก่กรรมไป ขอบคุณอนุโมทนาบุญกับต้านพลโทระบิน คุณโยมสมจิต สมคิด พร้อมครอบครัว ก็นำปัจจัยมาร่วมโมทนาบุญตะวานี้ ขอบคุณกับคุณโยมชวัฒน์ คุณโยมกอบกูล กออวยชัย ได้มาร่วมโมทนาบุญสร้างพระเจ้าทองคำกับตางวัดเมื่อตะวา แล้วก็ขอบคุณกับแม่ทองดี ติ๊บเทิมพร้อม พร้อมครอบครัว หมู่บ้านเจียงใหม่วิวสวยเน่อ ขอบคุณกับป้อแหลม แม่จุ้น ศรีภาชา นอกจากนั้นก็ขออนุโมทนาบุญขอบคุณกับโยมแม่ทองทิพย์ วรรณภา โยมแม่ทองทิพย์ วรรณภา อันนี้ได้นำทองคำแท่งน้ำหนัก 2 กรัม หรือว่า 2 วิ่น มาฮ่วมโมทนาบุญ อุทิศบุญกุศลส่วนนึ่งไว้ไปหน้า แถมส่วนนึ่งอุทิศกุศลหื้อป้อทา แม่สม อินทชัย ผู้ถึงแก่กรรมไป อันนี้เปิ้นเอาทองมาฮ่วมตาน ขออนุโมทนาบุญกับลูกหลานตานเต้าของแม่อุ๊ยหม่อนต๋า เทพวรรณ บ้านต้าข้ามเน่อ คืนก่อนไปเตศน์ตะวานี่เปิ้นฌาปนกิจศพแม่อุ๊ยไปละ ลูกหลานก็ได้นำปัจจัยฮ่วมบริจาค เพื่อตี้จะสมทบสร้างพระเจ้าทองคำของวัดวังสิงห์คำ อุทิศบุญกุศลหื้อแม่อุ๊ยหม่อนต๋า เทพวรรณ คือเปิ้นนิมนต์ตุ๊ลุงไปเตศน์ ลูกหลานเปิ้นก็เก็บกั๋นรวบรวมกั๋นฮ่วมฮอมมาแหม นอกเหนือจากก๋านเตศน์ก๋านธรรมแล้ว ก็ขอบคุณมา ณ โอกาสนี้ตวย อนุโมทนาบุญขอบคุณกับป้ออาจ๋ารย์บุญเลิศ แม่เทพทอง โปธิตา สันก๋ำแปง แล้วก็คุณโยมสุดเขต โยมบุษรา ปราบไพรี โยมสมบูรณ์ ดวงปูนันท์ ก็มาฮ่วมโมทนาบุญหล่อพระเจ้าทองคำเน่อ ขอบคุณทุกท่านตวย ท่านใดจะหื้อจะฮอมจะฮ่วมบุญกุศลก็มากั๋นได้เรื่อยๆ เน่อ มีท่านถาม มีญาติโยมถามตุ๊ลุงจะหล่อเมื่อใด ก็ดังตี้ได้บอกไป ต้องรอจ๋นเฮาได้ทองคำครบ ก็คงต้องใจ๊เวลาหน้อย ใจ๊งบประมาณนักอยู่ ในโอกาสวันเกิดกาวันแต่งงานกาวันตานหาป้อหาแม่ กึ๊ดใจ๋ได้ใคว่ใจ๋เติงตัน ก็มาฮ่วมสร้างบารมีธรรมจ๋ารึกจื้อไว้ในประวัติศาสตร์เน่อ อย่างตี้ได้บอกไป ถ้าเป๋นไปได้ขอน้อมเอิ้นเจิญจวนต้านตังหลายได้ตานเป๋นทองคำ เพราะบ่าเดี่ยวมันมีหมด จะเอาเป๋นเถิบ เป๋นเทิม เป๋นกรัม เป๋นกิโล เป๋นวิ่น เป๋นหยังมีหมด คือ ครั้งนึ่งในจีวิต เฮาได้ตานทองคำ ถ้าเป๋นปัจจัยเป๋นสตางค์เอามาตานได้ก็ได้ แต่ว่าใค่หื้อต้านตังหลายได้ตานทองคำเหียพ่อง อย่างน้อยเฮาก็ได้ถือว่า เออ ในประวัติศาสตร์เกิดมาจาตินึ่ง ได้ตานทองคำสร้างพระเจ้า ก็ขอฝากไว้เจิญจวนกับญาติโยมตังหลายเน่อ ขอประชาสัมพันธ์ข่าวสาร งานบุญกิ๋นบุญตานเน่อ หื้อกับญาติโยมตังหลาย ในวันตี้ 10 11 12 ตี้จะเถิงนี้ คือ 10 11 12 เมษา เจิญฮ่วมงานปวยหลวง และงานทำบุญอายุวัฒนมงคล ครบ 7 รอบ พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา เจิญจวนต้านสาธุชนตังหลายร่วมมุทิตาสักการะ ถวายพระเดชพระคุณ และร่วมงานปวยหลวงโดยพร้อมเพรียงกั๋น เจิญร่วมงานสร้างพระพุทธรูปหล่อพระเจ้าองค์ประถม หน้าตัก 6 เมตร 59 เซน ณ ตี้วัดตำหนัก ตำบลดอนแก้ว อำเภอสารภี จังหวัดเจียงใหม่เน่อ เปิ้นจะได้สร้างไว้เป๋นตี้กราบไหว้ ในวันตี้ 4 5 6 เมษายนนี้ เจิญทุกท่านไปฮ่วมกั๋น ญาติโยมสาธุชนตังหลาย ในช่วงนี้ก็จะเข้าสู่เทศกาลมหาสงกรานต์ปี๋ใหม่ ในโอกาสมหาสงกรานต์ปี๋ใหม่ เฮาก็จะมีประเพณีดำหัว มีประเพณีตานขันข้าวขันน้ำ ประเพณีขนทราย ประเพณีตานไม้ก๊ำ ก๊ำโจค ก๊ำใจ๋ ก๊ำจะต๋าราศี ท่านผู้ใดใค่มีเจตนาศรัทธาใค่ตานไม้ก๊ำ ตานเจดีย์ทราย ตางวัดได้จัดทำไม้ก๊ำจะต๋า ไว้หื้อญาติโยมศรัทธาตี้บ่มีเวลา ซึ่งอันนี้ก็เป๋นความกึ๊ดของผู้เฒ่าผู้แก่ได้เสนอ ควรจะจัดทำไว้เผื่อผู้เฒ่าผู้แก่ตี้ใค่ตานไม้ก๊ำ ก๊ำจะต๋าราศี ใค่ตานเจดีย์ทราย แต่บ่ได้ไป บ่ได้มีใผแป๋งหื้อ ปี๋นี้ตางวัดได้จัดทำไม้ก๊ำจะต๋า ไม้ก๊ำหลวง แล้วก็เจดีย์ทรายหื้อกับญาติโยมศรัทธาเน่อ ท่านใดมีเจตนาศรัทธาอยากจะเป๋นเจ้าภาพ จะตานไม้ก๊ำ ก๊ำโจค ก๊ำใจ๋ ก๊ำจะต๋าราศี เสริมบารมีธรรม ก็เป๋นไม้ก๊ำใหญ่เน่อ บ่ใจ้ไม้ก๊ำน้อยๆ มอกนิ้วก้อยนี่ บ่ใจ้นะ ไม้ก๊ำมอกแขนมอกขาเนี่ย ได้ก๊ำ ได้แป๋ง ได้ทำไว้ แล้วก็ท่านผู้ใดเป๋นเจ้าของ เปิ้นก็จะเขียนจื้อ เขียนนามสกุลหยังใส่ ถ้าได้มาตานก็มา ถ้าบ่ได้มาตาน ตางวัดก็จะได้เอาไปก๊ำไม้สะหลีถวายตานหื้อ ชุดละ 500 บาท มีไม้ก๊ำตวย แล้วก็มีตุง มีเจดีย์ ท่านผู้ใดจะจับจองเป๋นเจ้าของเน่อ เปิ้นแป๋งบ่นัก แป๋งไว้มอกปอเอาใจ๋ศรัทธาบ่ดาย ใผจะตั้ง ถ้ามันเวลายังมีอยู่ ถ้าสั่งมาจองมาก็จะได้ตัน ถ้าหลังจากนั้นก็บ่ตันเน่อ ตุ๊ลุงก็เลยนำมาประกาศประชาสัมพันธ์หื้อกับญาติโยมศรัทธาตี้มีใจ๋ใค่กิ๋นใค่ตานตวย เอาละ เหลือเวลาแถมหน้อย ใผจะจองไม้ก๊ำก็จองเข้ามาได้ หรือจะรายงานตั๋วเข้ามาก็รายงานเข้ามาเน่อ 0817836540 เหลือเวลาแถมประมาณ 2 นาทีจะหมดเวลา มีก็วันนี้ใผฟังตี้ไหนตางใดพ่อง เจ๊านี้ก็ฮู้สึกว่าจะเย็นๆ หน้อย ฝนฟ้าถ้าจะตกตางอื่นพ่องบ่ฮู้ ตี้ไหนมีก็รายงานเข้ามาได้เน่อ เจริญปอน ว่าจะใด ขอบคุณเน่อ เจริญปอน หนองผึ้ง รายงานตั๋ว เจริญปอนโยมแม่ ฮัลโหล ว่าใดแม่ อ๋อ ไม้ก๊ำหลวงเนาะ ต๋ามเจตนาศรัทธา ถ้าแม่ปี๋ใหม่ขึ้นมาตานก็ได้ ถ้าบ่ได้ขึ้น ได้เลย มีของหื้อ บ่ใจ้ว่าลุ อันนี้นะ หมดแล้วก็หมดเลย ไม่ได้แป๋งไว้นัก เออ อันนี้คนละ เออ ปฐมฤกษ์อันแรก ขอบคุณเน่อ สาธุ เจริญปอน เออ ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล เจริญปอน เออ เอาอย่าตุ๊ดๆ ตัดๆ ไปเลย ฮัลโหล เออ ว่าจาใด เออ สาธุเน่อ เจริญปอน เออ รายงานตั๋วเข้ามา เวลามันน้อยเนาะ ตุ๊ลุงก็เลยใจ๊นี้หน่อย เพราะว่าเปิดเวลาไว้น้อย จะเปิดเมิน เดี๋ยวเปิ้นก็จะว่าเหมาะ เอามอกหอมปากหอมคอ เอาใผแหมนึ่งสายได้อยู่ ขอบคุณกับแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพไม้ก๊ำเจดีย์ทราย แล้วก็ตุง ชุดนึ่งชุด 500 บาท ขออนุโมทนาบุญเน่อ เจริญปอน เออ ขอบคุณเน่อ สาธุ เจริญปอน เวลาหมด หมดเวลา เดี๋ยวใผอู้บ่ตัน หลังไมค์เน่อ ใผจะจับจะจองอันใด หลังไมค์เน่อ เวลาหมด หมดเวลาละ ขอนำรายการจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง